Mình con như là na nuôi mà đem thương, con phải chia cắt từng đông chân. Mai về quân ra phần nữa, tay chăm tay chăm cho lắm nó nghe, lấy đi. Bà xanh chứ, ghê được chứ. À lấy đi, bà tử chân từ dân cho được không? Không còn người nữa, tay phải có nghe chứ, ai cho bán đi. Cả đất tùm ninh chênh, cái hát là import nâng export. Viết đây export bàn đây khá, dựng đất tùm ninh chênh được cả. Thiếp chân, tùm ninh chênh được cả bởi đất tam cầm phong sáu mà. Việc khóc vì đất chênh phí, tam phong đàn dụn. Bởi đất tam phong vô vất khóc như xam sắp phí rôi nâng cả đất chênh. Được chứ, cả đất chênh nâng á, đòi cả khôn vô cả kiếp xung cót vì banh hạp phôn đà. À lời lúc anh mình bách sắp đấy, ôi lúc anh ta tam nan, sẽ cả một phiếp đây hào ta. Về đây đất tùm ninh chênh mà đo. Ta đất chênh tam cầm phong sáu, hơi nâng đất chênh tam phong vất ta tùm lấy khóc như giam mình. À lúc anh mình bách ta vô ấy, ôi lúc anh á, dùng cân đặt chùm nơi ngôi ôi lúc anh ta sao chiêu vì banh ha, vì rương export đấy, đất lo chênh tất tư, từ vật tí kào. Được chứ chùm nơi ta cố đau dùn, nơi vô ba dùn, kiếp xung cót xung bây ta phơi đất tùm chun, lớn đất tùm ninh nâng á, có đất phê đất chênh mò, vì kiếp cái lấy tùm ngó, mình ôi đất tam của phong sáu mê, vì ôi đất tơ tám, kì hào ta phơi vật ta bây bia, khóc nha, đồng lấy tùm nhát đất chênh, bởi đất tam của phong sáu, thay, dương dây ta, đất tam của phong sáu, nâng đất tam của vật khóc nha xam sắp phía rồi, bởi đất tam của phong sáu, thay, lơ phi đất chênh phi vật xam sắp phía rồi, cái lấy nâng á, đây bằng chiếc bằng hai nhỏ khuyên chứ bà ha, à lấy chung chung mình chiếc bạp lúc ấy ở bàn chứ bà lờ, xua ta hết ấy, bàn dùn nâng á, vì mình chân ôi trên nập hồ, đây đất chênh export, đây đất chênh tư, tới tam của phong sáu, vì vô, nực nông rách chân ác, vô khăn ác, vì cúp krong nâng lơ, sẽ tự kết sốc mai dưỡng á, vì hào thạc ca đất tùm ninh chênh, tạm bây bờ sinh chỉ đất tùm ninh chênh tam của phong sáu, à vây cái đời, ca lùi bắt bong, vì trên nập hồ, đây ca cúp krong, sẽ tự kết nâng lơ, vô tích mai dưỡng, vì mình ai cúp krong bàn, mình đăng thả, ca đất chân chú nâng đất vi tùm ninh ở vây khá, bàn này thả, bởi trong đăng nâng ca cúp krong sẽ tự kết mai, tạm bây ôi đăng thả, tùm ninh này trân chênh ấy khá, nực nghi xua nâng ca cúp krong sẽ tự kết, cả lấy nâng hai, đây vì chùm rung, sẽ tự kết nâng á, tạm bây ôi chênh tâu tạp lâu tại mùi đây cứ lâu sập dùn, tạm bây vì nghi xua cúp krong, cả lấy nâng hai đây vì đạt tầm lấy thao, nát tầm lấy tiếp, tạm bây ôi, à chi vô cò, pra ơ phì lẹ khá nạ, đất tùm ninh chênh tạ tam, rung đàn dùn, kháng krong đàn phục vật, tạm bây nghi xua cúp krong sẽ tự kết, nâng ca đất tùm ninh chênh, hai việc nghi xua cúp, xung cót ôi tầm lấy, tơ lơ, vì hào ta tên là Paul Khmai Dương, vay cầm rai, nâng nông cầm rất tiếp bằng phốt, à nâng hai cái hào ta vì thi, cúp krong sẽ tự kết, bái chì lúc ai thơ này dụ, rợt mặt trái xam sập chạm, mình đăng thả, cùng rôn ca cúp krong sẽ tự kết, nơi lơ lẹ khá nạ ở vây khá, bái chì lúc ai tên nộp nha, mình đăng cho, mình đăng buôn khát, nôm bà chìa bà rớt kê tên sọt bái chì khuôn ai thơ này dụ rợt mặt trái, mình prôm chùm rung mặt trái, krom ở vát là bó khuôn ai nha, tự tam đan sạc ca mập hiếp, tao này dụ bái ca cúp krong bà tê chiệt nha, nẹ na nẹ cúp krong bà tê chiệt, bái chì lúc ai mà phơ chì, khuôn ai mình đăng, hay bái chì nôm kê tên sọt, mình prôm chùm rung, này nẹ mặt trái krom ở vát là bó khuôn ai, tự tam đan sạc ca mập hiếp, tự tao, nay khang đất chung chung chì ra cho, từng ổ nâng á, tao chênh tam lâu nạc là, à nâng á, để chung chung mình chìa prap á, lúc ai ngồi bàn chứ bà lờ, cùng ôi lờ ngứt lờ ngôn ngơi, bà tập phiếp tư à, thơ này dụ rập mình trây xam sập chân nam, miên đăng phi cầm rất vọng, thô ai mùi ở chứ bà lờ, bài chì nôm kê nâng tờ sơ bọt sơ bài, tao biết xóm thế thơ chì nên dụ rập mình trây, miên cầm rất mùi nà, nâng ca chê đăng đập phút bà cọt, nít để nhâm chung mình chìa bằng hán nhá, ôi bọn phụ ôn dương ôi mơ khơi chứ bà lờ, rồ viên, nì dụ rập mình trây khmai dương kì hào thà, chì à kẹt mà hát sản áp đây, mê chào phí tô hôn sèn, hơi bà phía đầy, sất tà phía, bà rô mà nghe, là phía đặc quốc vua bà phọt, đó là sạc ca mà phía đầy phơ vinh, miên ca chế đăng, miên ca đăng vô lây tướng ổ, krau tà phí, bầm rao dùn, xâm lắc tà chiếc khuôn ai, bầm phao mà hết chứ ta, lướt tầm lai khuôn ai, sất tà chì à kẹt, mà hà xê na tướng ổ, bà phía sất tà phía vô vua, tay cầm rất vạp thô ca chế đăng, miên chế đầy bần tịch sọ, bà này ta, thưa chì à yong rồi bà kì, à nâng á, đây bần chế bằng hành, ở khương chế bán á, nâng nông xung cung chế kmai dừng, hay lúc ấy mình bái tà hào kê tà smot, miệt miên là nà tà nhây bì rương, thơ nữ dô ra mặt miễn là nữ dụng rồi mình trai phiêu bạn hào thành dây phía ở nâng bởi nữ dụng rồi mình trai trâm trai kì mình đai phá phía xa mắt kì rô phía ông hai xây cái đó ở nên ở nhà ai mình kết ông hai thôi vậy nữ không sợ phía dây phía cái lại cho chứ bạc kì dây phía rương ông hai bằng hai phía chứ bạc cũng lọt trâm trai bằng hai phía phó tàng đang bây ôi xung cung kì mơ khơi vì mình đai nữ dụng rồi mình trai nữ không bị phục lúc mình đai kì hào cả nạ bạc tới xa mắt hào của chìa phô ra tới xa mắt bởi lúc ấy chỉ nè đất nằm trâm trai tiên mà thả bà giáo ấy khá đang bây bằng hai xung cung ôi kì mơ khơi anh kì mơ kì chìa phô ra kì mơ đăng cả mạch lúc ấy chắc chắn hào สมัติเนี่ยนายโยรมันไตรสามสามชั่งจูนตีสองไงอาเมนทัวไอเด็กกล่าวแต่ปีเตอร์กักไซโบเมื่อเรื่องคอนเทนต์เตอร์สปอร์ตสลาเรียนจำแต่สิ่งยี่ยูนเอาสิ่งยี่เธอไอลูกไอเธอหนึ่งแต่นี่จีจูนตีลูกไอลูกไอจะเป็นยังไงพยายามจำไทยชมบ้านมาใส่มึงแล้วมองเชื่อมโยนมาบุกลายวิ่งหรือก็เตะกระจับเอาตัวโซเชียลจับลายวิ่งตัวโยนออกจับลายวิ่งจำสาวเอาจับรามปีหรือยังไงมาจับลายวิ่งเลยเอาไว้หลายจำคล้ายนู่นนั่นทันตีพินาไอพินาคงโยอะไรบ้างไม่รู้เลยอะไรช่วงท้ากับบ้าเพื่อเมื่อมาวิธีมายางก็คือท้าก็เอาเจ้าบ้านมาใครนั่นเจ้าเสียนะ
nhóm đôi cáo lúc à kia mà hát sana vào đây mê cho này tô hôn sen anh mình tên mà đang bấy tiền màu ôi kê nâng á chạy xâm linh lúc anh nì dây nâng không sụp hiếp pram màu mà phê nửa tí nâng á dương xông xua thả ta lúc anh nâng á ôi chạy xâm linh lăng mà vinh nâng đang bấy ấy bán phó bì dòi ấy dương tao thì dương thả xâm đây lúc anh thì dạ ca thả lo mò thương nó dương bài kia hát ta chiên nì dương rắc mần trây xám sạch chạm mời xông xua thả xâm đây lúc anh mùi ná bán nà hát ta chỉ ca bớt bờ chắc kê dương ta đã cúc à nâng vì สมัติพอลการที่จำรานประเทศจีนลูกไอ้ขมิ้นสมัติพิบอ่อนหนึ่งตีโดยเจ้าสมได้ลูกไอ้มวยอ่ะเหมือนได้เจงเอาไว้มวยจิกาพุทธิยื่นเลือกอุทิหอเจ้าใส่โดยลูกไอ้บ้านประกุบประกาศปรับตัดต่อไปจีจีประจีปุรัตถ์หนึ่งอ๋อในนึกนองประเทศนึงอ่ะบ้านประเจี๊ยปรับค่ะเบอร์เนี่ยน้าเฮียนกับไรคนแซนเฮียนกับก่อบ้านในตาคราวปีลูกไอ้บ้านในเย่เมาหนึ่งอ่ะไรเรื่องติดตีอ๋อบัดบังอ๋อลิงก่อลูกไอ้เนี่ยได้ไอ้ลูกไอ้บ้านประกุบประกาศเตี้
ตุกออยพีนิจกอยุนอ่ะบานไม่ด่าหมดฟื้นเลือดมาเลือดจุลพอลขมายยืงอ่ะโอ้โยตามเจ้าตามผิดขนาดทมทมสัตย์แต่ยุนโยลูกไอพีนอื้อหมัดได้เบิดไปเชียบรัดนักเนี่ยฟื้นอาชีพกรรมโต้โต้ตาจักเนี่ยโยตาดักกุกสมรสกุมเรียมผมเปิ้ลปุกอลุยกุกผมในถึงอ๋อสำลักบานแต่จุนจีทุนไอใบจีจุนจียุนอ่ะลูกไอมันได้เฮียนอื้อตาไม่เติบช่างตอบต่อจมูกผู้ยุนดิไอยังมือสกรรมแบบพีบอ่ะระยะการก็ลองมองลูกไอมันได้เกินจัดยุนโยตาดักกุกเลยแต่อาไว้ก็ได้เกินจัดแต่ทำไมโยตาดักกุกบานในถักเกียบสังกัดแต่จุนจีคุณไอบ่มราจุนจียุนอันนึงให้ได้ชาวตาจีนในยุรัฐมนตรีอายองยุนโดยเป็นเรียกคณะบอร์บูกุกกรนลูกไอมันไอในปากไก่บานดิให้กลมเอาโยตริสไนตาใส่แค่ลูกไอเจสลันจีลูกไอสลันจีตะไกลนะจีตะไกลล็อกติ๊กตี้อ่ะเนี่ยยังมือเคยเนี่ยกรุบจมหน่อยจังอ่ะอุตสาหกรรมกิจกรรมกรุบผมในยังเยอะตั้งปีนโยบายสังคมเกษตรเกษตรบัพปะทอนักน้องสังคมประเทศจีตยังกรุบผมในจังอ่ะลูกไอ้บ่มร้ายแต่ยุ่นสำลักแต่จีตกูในให้ลูกไอ้มองอมน้ำนางตาไอ้เก๋ลูกไอ้สลันจีตสลันนี่ก็ไรนะลูกไอ้สลันยุ่นบ่มสำลักจีตไหมอันนั้นมาหาตาลูกไอ้กุมเอาโยตัวสนะมอบ่มเพื่อบ่มเพลย์บ่มพอดมาติจีตให้สำได้ลูกไอ้ไปจะโยปีมองยีตาเอาจะสำเร็จแล้วมาวิ่งยมสู้ถ้าจะปานพอลพยายเองสำได้ลูกไอ้มวยหน้ามาหาตาจีกาลูกไอ้เธอในยุครัฐมนตรี30ชนะมาเหมือนได้ลางมอผมพลื้นในขนมสเปียไปที่ลูกไอ้ลางมอผมพลื้นในขนมสเปียเลือกกลุ่มแดงเตลือแต่ไอ้กระต่ายเพี้ยกี้ดำกลางแต่ยุนสำลักเจี๊ยบคุณไอ้ให้ตามใบบอผมเจี๊ยบผังหันแต่ตาแทนตีมวยหน้าได้ลูกไอ้เลือกโยมอตามใบบอผมเจี๊ยบผังหันแต่ตาแทนตีในขนมมีตะทานประมาณนั้นมีตะทานประมาณร้อยป้อนปีร้อยป้อนมาร้อยป้อนหรือก็ห้าสิบป้อนตามการเปิดขนาดมีตะทานได้ลูกไอ้โยแทนตีมอผังหันยังไงคือขนาดห้าสิบป้อนคือเจี๊ยบขนาดยุนแดงเจี๊ยบยุนเปิดวิคอปปี้ปรังปรังบ้านตาอาณาในกรมในเลือดตึกใดขมายเยอะงะบ้านกูเวียแผ่นตีรุ่ยเอาหายตั้งปีปรุงแดงกุมนัดตามมาโรยไปสมุยปอนสโรสามสปรัมกิโลไมค์กะเรนงะหายหนึ่งแดงตึกอ่ะเก้าสปรัมปอนกิโลไมค์กะเรนี่ได้บรรเจาะผังหายเนี่ยเลยเลยแผ่นตีในขนมอาณาในกรมปรังหายบรรจบมาเตี้ยปรังบ้านกัดตึกใดกรรมจีกรองปกโกลจะเอายุนไว้นึงอ่ะคือกุมรัดมวยกี่หาวตาในขนมกิจสัญญาจะมวยนึงปรังก็ปนแต่เบิดตามยังในเย่อากาศเปิดจมด้วยนึงอ่ะในโลกไอจังในเย่เอากิจจะสำเร็จลางมาวิ่งสำเร็จลูกไอ้นี่เย็นนี่คือต้องการยุ่นสำหรับจีนมากเนี่ยนะที่สั่งให้เนื้อใบเชิงจีกัดไอ้มวยเด้ลูกไอ้ห้ามก็น่ะโดยเวจอจ้ะนี่เย็นบานแต่ปีใบมัดแต่ปีได้บอชนาวติดเตี้ยลูกไอ้มาห้ามทีละห้ามพวกกองโตรจูจูกองโตรจูจูนั่นติดเตี้ยนั่นไงเชิงมาทีละตอนจังลูกไอ้เจตังใส่ห้ามเต้บัดมาเยอะเต้ติดเตี้ยเชิงมาบนต่อทีละโดยเชื่อเอาไว้ก็ได้ตั้งปีอำเภอพวกลุยตั้งปีกองโตรจูจูสมได้ลูกไอ้นี่เย็นตั้งไปเชอร์ไรช่วยพอลถึงอ๋อเมียนสมได้นามวยเด้แต่ลูกไอ้นั่นช่วยเชิงเจี๊ยวิจิมีนดิบ้านในเจ้าวิจิมีนกรุ๊ปอะไรถึงอ๋อหายกลมอ้อยจุ่มรุ่งอ้อยกี่ยมมาจับสับเนี่ยน่ากี่สับเนี่ยเมื่อเมียนแต่จนแต่เพลเด้จนกบเจี๊ยได้แต่สับปีสกรรมมาเพียบในโลกไอ้เงี้ยมาจนสัจจรัตน์เกี่ยมได้แต่สับได้ถึงเวอร์สมได้กี่ฮาวตาจีนในยุโรปมันใจอายองยูนึกเมียนเนี่ยน่าในกี่สับกี่จับตุกเจี๊ยจีเล็กขนาดฮาวการดักนอนประเทศที่หายก็เมียนกำลังในการจีดังได้นี่ได้ยมจองมาเจี๊ยบผังหายเนี่ยปีเรื่องในโลกไอ้เตียงเกี่ยอ้อยม้อจับสับลางวิ่งอมปีปรามมองมาเพย์ในตีนี่คือเจี๊ยปีอัดประยาวนี่ได้ยมจองมาเจี๊ยบผังหายเนี่ยเตอร์อาเกะมหาสนาประเทศไม่เจ้าดิจูฮุนใส่ในอามันสบัดเลยว่ะให้ยมจับมันแท้ให้ยืมที่ข้าวกำลังมันเฮงผังหายแท้ที่เมื่อว่าเอวันบ้านยืมจะว่าเอวันไม่นั่งเอาปีเองขยำมันยืมจะเรื่องนั้นเอวันซ้ำหน่อยสิเมื่อจะลาลำปูบ้านยืมให้นั่งหรือก็เอาบ้านเบสซึ่งกองซึ่งประเทศกรุ๊ปกรุ๊ปสมาชิกบ้านมันเราควรเฮงจับเพื่อไม่จงทำบาปไปให้ที่ใดใดเนี่ยน้าใครใดเนี่ยน้ามันใครใดยึดไม่ชัวร์นะคือดาวีจะรับทับว่าตัวดาวีรับทับมามาจากไหนที่ใครใดมาหาเชื่อเรื่องตัวใหญ่เงินวิธีแต่มุ่งคุด
ดาอาจจะสายบานไปฮะคือสมอตมาสมอตเอาจะบานอยู่นะบางานเอาเลยลูกไอ้ยีนึงอ่ะสไนฮาชีดไอ้แต่ไปชีปุระลูกไอ้สไนฮาชีดอ่ะลูกไอ้บ้านอมนาหันนางตัวไอ้สไนฮาชีดอ่ะไอ้เกจจอมประกันท่าแผ่นตีนึงจีแผ่นตีคล้ายคล้ายลูกไอ้ท่าอมนาหันนางไอ้จีแผ่นตีคล้ายคล้ายจังเบอร์ซันจีขนมจุ่มหน่อยแผ่นตีลูกไอ้บ้านประกอบจะเอาอยู่ด้วยจะให้ยื่นยีท่าเลยเกจจอมลูกไอ้นึงบนแผ่นตีคล้ายคล้ายจังลูกไอ้จอมเงี้ยอมนาหันนางเตยจีบ้านไอ้จีแผ่นตีกาเปิดตาลูกไอ้โชว์เลยจุ่มหน่อยไอ้มาหาท่าแผ่นตีขมายนึงอ่ะจีแผ่นตีกาเปิดลูกไอ้มาปฏิเสธเกบ้านจอมประกันแต่ลูกไอ้ปลาแฟนตีคล้ายคล้ายไปที่ลูกไอ้ปัดดิไซท์ทาแฟนตีนึงอ่ะพี่จีแฟนตีเปิดประกอบยังลูกไอ้อัดเมียนเพียบอมนาหำนางแต่แฟนตีเปิดประกอบในนาเต้ไปที่ลูกไอ้เตียงเกตสมบัติแต่อาสมบัติต้องมีเจนแฟนตีเปิดประกอบนี่ยังเบอร์ยังจองโชว์ตะเลแฟนตีมวยดับเปิดประกอบยังยังจะโยแฟนตีน้องแฟนตีมีเมตตาทานน้องเมตตาทานยังยี่ปีปีโดยป้อนหรือก็น้องแฟนตีน้องเมตตาทานนึงมาโดยป้อนหรือก็หาสักป้อนเลยเจ้าเบอร์ซันจีแฟนตีแต่ลูกไอ้กูเวียนึงอ่ะเนี่ยน่าจีเนี่ยกูเวียเบอร์แฟนตีบอกยังยังจองเบอร์แฟนตีรังบ้านบัดซอลตุกอ้อยเด็กมาเยอะคือกิโยกิฮาวตะขนาดตะเลือมิสถานนั่งอ่ะมารวยป่วนยักษ์เชี่ยมปุ่นยุลลูกไอ้เอายุลปีปั้นฮะกิฮาวตามิสถานน้องมิสถานนักน้องแฟนตีนิมุยนิมุยวิมีนกิฮาวตาบัดจัดโชว์นั่งบัดจัดเด็กหากน้องบัดจัดได้วิมีนมิสถานก็เบียมิสถานนั่งวิกนักน้องกุมรัตตาพิบลมอัดให้นักพิบประหยัดยังยังยิ่งแต่อาบัดจัดโชว์นั่งบัดจัดได้ยังเบอร์พิซซ่าอังเล็กกิฮาวตาเวอร์ติโคลโฮลิซอนโทไอ้เบอร์พิซซ่าบารังกิฮาวตาอักซีนกุ้งอ้อตันนี่พิบบอกไรสมัยนักการของพิซซ่าขมาเยอะกิฮาวตาบัดจัดโชว์นั่งบัดจัดเด็กน้องแฟนตีนิมุยนิมุยกิใจเจงจีจีลำดับวิมีนแฟนตีสโลกแฟนตีคมแฟนตีไข่แฟนตีปฏิแฟนตีวิภายนักแฟนตีวิภพโลกโดยเช่นนักน้องแฟนตีนิมุยนิมุยวิมีนเมตสถานโดยเช่นนักน้องเมตสถานขมายืนได้บารังบนซอตุกนักน้องแฟนตีดับปุ่นกอดจีแฟนตีขมายนักน้องขนาดมาโรยป่วนแต่เอาไว้ในโลกอันโยแฟนตีแต่ยวนดับกอลอ้อยนั่งคือจีแฟนตีรบบยวนแต่ยวนกุ้งเวียนเอาอีมอไอฮาวตาตะเลือกขนาดห้าสับป่วนโดยเช่นแฟนตีนั่งเดินบัดในขมายืนโดยเช่นเยอะจำนวนนักน้องตึกได้มาโรยไปสมุยป่วนเซโร่สามสิบแปดกิโลเมตรเลยอันนั้นเบอร์แฟนตีได้บารังกอดตุกอ้อยในเลื่อมีตะทานมาโรยป่วนเบอร์ยังยี่ปีแดงตึกแดงตึกได้มีเก้าสิบแปดกิโลเมตรเลยอันนั้นยังยี่ปีแดงตึกตายยังโยปีปะประมาณถึงอ้อได้ในน้องสถานอภิษได้บารังมาเหมือนซอตุกนั่นตายลูกไอ้บานเพื่อตามได้หายจำนวนได้สำคัญมวยเทียดได้ยิ่งจังเป็นเจ้าเป็นหางปราบตืออาเกะมหาสนาพระได้มีเจ้าพิจูหุ่นใจในสตาร์บัคบานจับเลาะอัมพีอารีแฟนตีลูกเองเป็นใส่กัดบานกูเวียแฟนตีมวยได้ได้แฟนตีได้กัดกูเวียนั่นไงไอ้ฮาวตาไอ้กระต่ายพิกี้ไอ้ฮาวตากูเวียเดินเลยมีทางขนาดปีโดยป่วนโดยเช่นเบอร์ซันกี่ยังยี่นึกน้องจับก่อเจี๊ยมันอาจนึกสอบติดตามจับได้ปีบุรุษเซ็งเป็นใส่กัดกูตั้งปีชั่นมาป่วนผมบุญโดยหกสับผมใบมาตัวชั่นมาป่วนบุรุษเจ็ดสปีก็ป่วนแต่ยังต้องแต่ยูไอ้จับเลยท่าสำรับนาคากูเวียกัดสังเกตเลยแฟนตีเอาไว้นี่มุยต่อรักนะแต่ยังเนี่ยโชว์ตัวเลือกการเกิดกลุ่มเพียงแต่สองข้างแต่การโยนสอบในการโยนปลุกดังใบกูเวียตัวเลือกแฟนตีได้กำหนดเป็นจิตฉับอันระจิตโรเวียงกีฮาร์ดกูเพียกีแต่เหมือนเมนในโชว์ตัวเลือกในขนมตัวสนะไอ้เต้าเพียกีโดยลูกเซ็งเป็นสายกับกูเวียนเลือกมีสถานขนาดปีโดยปวนนุตินี่แต่ยังจำเหมือนเจ็บปัญหาเนี่ยดังใบอ่านจิตบาลดังใบโชว์ตัวเลือกตัวสนะเหมือนเจ็บไอ้จิตบาลปีปัญหาปีเรื่องแฟนตีคือกำหนดได้กำหนดสำคัญนึงอ่ะได้เกตรโยเอาไว้กีฮาร์ดท้าจิตแฟนตีปิดประกอบบ้านในท่าชีกับนัดรบบารังพวกบารังบ้านดักบ้านเจ้าคู่เวียสติสัญญาเยื่อตังปีกรอมอาณาในกุมรบบารังปีพวกบารังบ้านไว้โยตึกในปีปฏิยุนโดยเช่นจำนวนนึงบ้านในท่าเยื่อตังในยุลอาไลคู่เวียแฟนตีนี่ยื่อตึกใจเอาชุบบัลล์โรวิ่งปรุงแดนขมายให้นึงปรุงแดนยุนกับนัดได้ฮาวท่าในขนมชนะมาป้อนบอมใบโรยหกสบใบบารังบ้านดักอาณาในกุมในเลือตึกในยุนมันเม้นในเลือตึกในขมายได้อันนี้ช่วงจังเหมือนเจ้าบองโอ้ไปจีจีเยื่อไอ้บ้านยุลอาชุบตาบารังเหมือนบ้านไว้โยตึกในปีขมายได้คือไว้โยตึกในปียุนปีผู้ยุนบ้านไว้โยตึกในขมายยังมุนบารังบ้านไว้โยโยปียุนโดยเช็คไกลนั่งอ่ะยมจังมันเจียบังโยเป็นปีสังคมจิตไปจีจีเอาโยชบะปีเรื่องอาณาในกลุ่มโดยเช็คยังกลุ่มนับเมียแต่จอดบารังท่าบารังกัดตึกในเอาตะยุนบารังอดเมียนกัดตึกในเอาไว้เอาตะยุนดิโดยเช็คบารังเต้บ้านไว้โยตึกในปียุนเหมือนบ้านไว้โยตึกในปีขมายดินี่ยมจังมันเจียบังโยไอ้บองโอนไอ้โยไอ้ชบะมันแทนที่ดำไปกลุ่มอ้อยตัวสนะนึงมาจอดประกันให้ในการฉลอมเอาไว้ได้ยืมบัตรบองตึกในตั้งปีชั้นมาป้อนรำใบโรยดอกปราบเนาะได้ยืมไว้อยู่ตึกในขมายืมบ้านถึงส่งในการกรุงเราโฮตัวเสียมก็ลุกนี่ได้กลายปีชั้นมาป้อนรำใบโรยหกสิบใบบ้านฝ
รังบานกับนอตอดาอานานกุมตะลือตึกได้ยุ่นยิ่งเท่าอานานกุมตะลือตึกได้ยุ่นเหมือนเมนอานานกุมมันลือตึกได้ขมายได้โดยเจ้ากระไรนั่งให้ได้จีบพบสำนางมวยบ่มในปะรังบานกัดเปียกกันดาลบานในท่ากับนอตปรุงได้ขังเล็กโรเวียงปฏิเสียมให้เหมือนบานดักกับนอตออกชะบาลเลยยิ่งเท่าท่าปรุงได้หน่อยบานดักมาโกลละบานไอ้นั่งคือปะรังนึกน้องอานานกุมระวังปะรังโดยเจ้ากระไรนั่งวิทัดตะลือตาสกามาพิบขมายยืงตาเวียมีงการสมองตรองจมูกปะรังหรือก็ยืงนึกบัดปะรังนึกน้องสมัยอานานกุมปะรังก็ดูนี่ได้ปจิจิขมายยืงมวยจมูกบานบัดปะรังไว้ปะรังดาวใบเกมาช่วยยืงให้ยืงบังกอสกามาพิบจมูกยุนดาวใบมอตันเรียนเลยตึกได้ปะรังบานในตายืงเย่ปีชนะมาปอนปมบุญโดยสายสับปมเปิลบานในตาขมายยืงตือตะโจรวมจมูกนึงอาพุ่สมปอนเยี่ยมมิงได้ตะไว้ปะรังนักยินเป็นผู้ได้เธอไอ้ปะรังบะกำลังนั่งยืงคอมพลีท่ะบอกขมิ้นปะรังเต้ตึกได้การมาเชี่ยกันดาวยืงนั่นพายจีบัดบังดูได้พี่ผู้ยุนโยอ้อยโดยเจ้ากระไรนั่งได้ยำจังมาเชี่ยเป็นยุลสุนกุมไอ้มือเกยไอ้จับบาลเลอร์ฮอมปีโรเวียงกีฮาวท้าปรุงแต่งดังใบมันเชี่ยบานจับบาลเลอร์หายปัญหาสำคัญมวยเตี้ยได้ยำจังมาเชี่ยปังหายบังอุ่นยังบานจับบาลเลอร์เรื่องตึงอ้อได้แปะปัญหาเรียนบัดปรุงแต่งมาตัวสับไงเนี่ยคือเหมือนดาลมอฟีอ่ะใบสายเสียนุได้ยังมือเกยจ้ายุนเลิกอ่ะใบสายเสียนุลายมอนดังใบมันจังกลมนักปรุงแต่งนั่งไอ้บานจับบาลเลอร์วิ่งตุ๊กแต่คือฮาวท้านี่ยกใบวิ่งช่วยยุนขังเจอเนี่ยไอ้มาไว้ยุนยุนขังตะบงนั่งมาในตาหมอกไว้โยตึกในกำจีกราวนี่ได้ซ้อมเป็นเจี๊ยบหันบานมาหล่อกระไรนึงให้เธอเอาบีบัดมาตัวนึงสอบไงก็ได้จะอาใบสายสีนุกได้เวียเหมือนปรุงเหมือนจับปรุงแต่นะกลายปีฝรั่งบานกุลอันนันกุ้งเอาหมอกติดขมายืมกุลไอ้เวียเหมือนปรุงเหมือนจับปรุงแต่นอ้อยขมายได้สายอันนึงให้ได้ยืมซ้อมเป็นเจี๊ยบหันเอาคืนจ้าอาใบสายสีนุกนึงอ่ะเวียจีจาระกันว่ายุนบันลำครูนี้กิสตักขมายได้โชว์ตัวเลยจมูกบ่มร้ายแต่ยุนสำลักแต่จิตกุลไอกำนัดในพรมแดนตุกออยจมหอพรมแดนทางการออยยุนลงเกลบรรทออบรรทออบังกอสังครีมบังกอฟินิสกรรมสำลับปจิจิตยืนหมดตัวลงสับไงก็ได้ซาอาไม่สายเสียนุได้บังเจาะบังหายเอาคืนจมาดุลุกเซิงเป็นสายบานยืนไต่ตองยืนจมาเลยลุกเซิงเป็นสายเกิดบานกูเวียตั้งปีชั่มมาปอนผมบุญรวยหกสับผมใบหมดตัวลงชั่มมาปอนบุญรวยเจ็ดสปีได้ยืนสมสู่ตาหนึ่งน้องจุนล็อกชั่มมาปอนผมบุญรวยสายสับผมบุญหมดตัวลงชั่มมาปอนผมบุญรวยหกสับผมใบตาหายไอบานอาไม่สายเสียนุเหมือนปรุงเหมือนจับรวมได้โรเวียงขังการอ่อยขมายยืนอันนั้นได้ยืนจอมันเจ็บปัญหาเนี่ยบอกอุ่นยืนอ่อยบานจมาเลยปีปัญหาได้อ่ะใบสายสีรู้นั่นก็มีจีจาระกันระบายุ่นบันล้อมครูนจีสักขมายได้เฟื่ออ้อยสกรรมมาเพียบวินิสกรรมได้บัดบังตึกได้มาต้นสองไงได้ได้ยืนมันเจ็บปัญหาเอาคืนจมาหน้าในกรมปะตะกรมปัวอาริจีนยมได้เข้มแตงแต่มันเจ็บปัญหาเนี่ยเป็นยืนอ่อยบอกอุ่นอ่อยบานจมารู้แต่เฮ้ยกี่ห้าวตายุ่นให้ได้จนให้ไรขมายรวมครูน้อยสะอ่ะใบสายสีรู้นี่ได้ซ้อมมันเจ็บปัญหาอ่อยบานจมาเลยเฮ้ยจนล้อในขนมชนะมาป้อนผมบุญโดยหกสับไอ้บองโอนยืงอ่ะเพื่อการวิพีจารณาบรรทันเตี้ยจะยืงสมสู่ตาหนึ่งนกชนะมาป้อนผมบุญโดยหกสับอ่ะใบสายสีนู้อ่ะเวียสกัดนะล้างเตอร์ดักเพียบบันดังประดังตะองกาสะเทียนอมปีนี่เย่บีเรื่องพรมแดนขังไล่ปีปัญหาเปรียบหียืงสมสู่ตาปรังมันกำนัดพรมแดนออกมายืงด้วยแต่เฮ้ยปีเรื่องเปรียบหียืงจิตตึกในดอกบักไม้ก็ปนแต่ยืงใจใจต้องเป็นเจ้าปัญหาอ่ะจมาเลยยืงสมสู่ตาให้ไอ้บ้านอ่ะใบสายสีนู้นึงอ่ะเวียสกัดนะเตอร์ดังองกาสะเทียนเตรียมเจ้านึกน้องชนะมาป้อนผมบุญโดยหกสิบฮะแต่ยืมมันเจ็บบางหันแต่อันตรายชิดบางกุลเอายืมเนี่ยนึกน้องชนะมาป้อนผมบุญโดยหกสิบปีติดต้นน่ะไปนั่งอ่ะยืมสมสู่แต่ให้ได้บ้านอ่ะไม่สายเสียนุมันปรุงมันจับปรุงแดนขังการเอาขมายยืมวิศกรรมแต่เตรียมเตี้ยวิดังยนต์วิปรุงแดนขังเล็กวิแต่เตรียมเตี้ยแต่ไม่บรรจับวิปัญหาเปรียบเฮียเอาขมายยืมบ้านในถ้าวิบรรจับวิเปรียบเฮียเอาจับมาเลยเอาดังถ้าองค์การสารที่จิตนั่งอ่ะบ้านในถ้ากำหนดเอาขมายยืมเนี่ยเอาเปรียบเฮียมาขมายยืมก็ให้ไอ้บ้านหนักใบสายเนี่ยมันปรุงมันจอกออกมานี่แต่ซ้อมมันเจ็บบังหันเอาเกินกะอ่ะใบสายเสียนุนั่งอ่ะวิจิจาระกันยุนบ่มราวยุนสำลับจิตไม่ยืนได้เหมือนไอ้นั่งประกายบ้านอ่ะนั่งให้ได้เอียกำเซ็งปีนประวัติศาสตร์ดำไม่มาชอบบังจังสุนกุมออยมือเกินกะอ่ะใบสายเสียนุนั่งอ่ะวิจิจิจาระกันระวยุนเหมือนเม่นจิตใส่ขมายตีนี่แต่ยิ่งมันเจ็บบังหันบ้านจิตมาเลยเบิร์สใส่ขมายยืนอ่ะโดยประบาดองดวงก็ให้พูดปีปัญหาประเทศจีดคอมองวอลุนตัวปรังสมออยปรังนั่เราออยขมายก็ปนแต่นิ่งวิทัศน์เลยกำลังขมายเยอะแต่เวได้กำลังขมายเยอะเนี่ยตาเวียนเมียนชันเตี้ยจมูกปรังดับเปิดประกอบหรือก็จีจังเนอบายกอลบอยู่นี่ได้ซ้อมบรรเจาะปังหายเนี่ยออยจับเลยนึกน้องสมัยอาณาในกรุงปรังเฮ้ยอะไรเนี่ยจำจอมบรรเจาะปังหายอันปีสถิตสัญญาชนะมาป้อนผมบุรุษไปสปรัมได้ลุกอาเกะมหาสนาพระได้เมจาวพิโตคุณแสนไอบานตะตัวเพื่อนสถิตสัญญาชนะมาป้อนผมบุรุษไปสปรัมลูกไอ้คอมพลีทลูกไอ้จีอยอมรู้ดับเปิดประกอบชนะมาป้อนผมบุรุษไปสปีอายุนบ้านบังคอมลูกแบนสวรรค์อ้อยสิงเย่เลือกปรุงแดนกอดตรอลกูลจะเอายุนลูกแบนสวรรค์ก็ปฏิเสธ
ก็อภรมตัวอยู่ก็อภรมสุญญ์เอาไกลเนี่ยได้จีปัญหาได้กิจจับลูกปัญสวรรค์อยู่ตระกุกตระใส่ลอยซาเลือกเล่นการในชั้นอ่ะปีมุ่ยเอาลูกปัญสวรรค์น่ะสุญญ์เอายูนึงโยอ่ะจอลนักรอกมาเยอะปะตะคามมาเยอะรอกสมบัติจิตมาเยอะเอาสุญญ์เอายูนอยู่ตึงยังอ่ะยูดักดักยูตะสกยูนอ่ะลอยซาเรื่องไอปีปัญหาปีเรื่องอ่ะเรื่องรอกสมบัติจิตมาเยอะเนี่ยได้บรรซอลรถกรอกตุ้มรวยอ่ะทองพิบจะเฮ้ยนึงปีปัญหาโรงจะได้อุตสาหกรรมได้บรรซอลตุกนงสมัยบารังอ่ะยูดักยูตะออลิงลอยซาไอ้ตายให้ได้บ้านลูกปัญอายุนใบมีกูอุ้มน้องดักโยตรับบัตรจิตใหม่ให้จีบใส่แตนเตียดบ้านบ่งคอมลูกแฟนสวรรค์ออยสิงเย่ปีรึก็ตรอแต่ลูกแฟนสวรรค์เกิดมันจ้องกับบัตรจิตลุงเกิดยังก็อับรมสิงเย่ดิอันนี้บางฮันใช่ปะฉันน้ำมาป้อนบุญแฟนสิมันต้มมาเตียดลอยลูกแฟนสวรรค์มันปรุงจับลูกแฟนสวรรค์โยตระดักกุ๊กเลิกลูกจันซีมากอดตัวสนะบ่งคอมโดยลูกแฟนสวรรค์ลูกพี่จังบ่งคอมลูกจันซีแต่ลูกจันซีปัดใส่เตียดอับรมคือตามอับรมสิงเย่ก็ตรอออยตะยุนกลายนั่งในฉันน้ำมาป้อนบุญสำหรับลูกจันซีมันต่อเตียนยังเรื่องที่หาตันนิยุรัฐมนตรีสมรองชิมูยุนยอดเมียนยังเมียนตะมูเนี่ยกลายปีบานเลิกนิยุรัฐมนตรีฮุนไซน์น่ะเลิกลูกฮุนไซน์ลางเปลี่ยมเนอเป้เนี่ยเลิกลูกฮุนไซน์เปลี่ยมลูกฮุนไซน์บานสัญญ์สัญญ์ที่หาตันสติสัญญาชั้นแปดสิบแปดบานสัญญ์ก็ตรอลเอาตัวยุนฝั่งอันเอาจะมาเลยปีตัวสนะบ่มรายุนสำหรับใหม่นี่แต่ลูกไอ้เมียนไอ้กับไก่กับไรบานเฮ้ยมันบานนอกนี่ตัวสมาร์ตินี่สัญญ์เชื่อมเรื่องฝั่งฮันที่พ่อตามแต่ลูกไอ้บ้านสัญญ์จะเอายุนชนะมาควบบุรุษไปสปรามเป็นเจ้าชั้นเลิศตาลูกไอ้ที่อายองบอยุนคือจีจุนในบัดในจิตไม่ยืนต่อไปก่อนลูกไอ้มันอายในไกลไกลบ้านได้ปีพรุ่งเยื่อในเย่ปีรึก็ตรอเมียนเนี่ยน้าได้อายสัญญ์เอาเตยุนมาได้เมียนแต่ลูกไอ้ได้เห็นสัญญ์ไกลนึงอ่ะได้ซ้อมเป็นเจ้าฝั่งฮันเนี่ยเอาเคยเนี่ยฝั่งบ้านสัญญ์เอายุนเป็นเจ้าฝั่งฮันเอาชั้นเลิศตาชนะมาควบบุรุษไปสปรามลูกไอ้บ่มน้องบ่มรายุนบัดจิตขมายนี่ได้ซ้อมเป็นเจ็บหายเอาคือจีบ้านอ่ะบนต้อมมอเธอจ้องนัดต่อสู้ตึงร้องแต่กีไว้เกย์เธอจ้องนัดต่อสู้บ่มรู้บ่มรู้เนื้อไงมาเผยใบตุลาชนะพรมบุตรการสมุยบ้านในตาเศรษฐีสัญญาชนะมาพรมบุตรโดยไปสปรามบ้านในตาที่จัดตุกี้สาบ่มเหมือนเม้นจีขนาดอันตรายก็เหมือนเม้นจีจับอันตรายได้ยื่นเงยปีเศรษฐีสัญญาเอาไว้ก็ได้ได้นึกน้องพิจิตรสมบูรณ์หมดตัวหลังกาวมวยคือเจี๊ยเศรษฐีสัญญาคลายคลายมันอายโยจัดตุกี้ที่เพลกาบ้านได้ปีพวกเจี๊ยเศรษฐีสัญญาเก็บสุนกัดกลายปีมามันมอลูกไอ้นึกแต่บรรทออชนะปีเปลืองปรังลูกไอ้โยสติสัญญาหนึ่งมอบรรเทานึกน้องชนะปีเปลืองปรังเบื่อเยิ้มเย้ปีจับเนื้อนึกแต่ต้องก่อจับนึกช่วงไงที่มาไฟใบตุลาชนะความบุญโดยก้าวสมุยนึงคือเจี๊ยสติสัญญาบับอันตรายโดยเจ้าอาไว้ก็ดอยก็ตรอนึงบ้านในแต่ลูกไอ้นึกแต่บรรเจาะบรรหันอันเรื่องนึงบ้านในแต่รวมได้สิงเย่บัดจมุยนึงอาศัยใส่หามันนี้บ้านลุยเสสีไอ้เป็นนึงอาไม่ใส่สีนุกกวีนึกน้องจึงก้าวได้ตัวตัวสกัดตาก็ตรอนึงจีเกลบพยุนนี่ได้บรรเจาะบรรหันอาจะแล้วนะปีพุ่งลึกเชื่อมบานมันเจียอย่างตึกได้วิจิตตึกได้วอสไลด์เบอร์สไลด์มันโจรวมเตะเนื้อเคลียร์เนี่ยน่าอายุตะกอตรอบานได้เลิกเล่นแต่สไลด์เลิกเนี่ยอาไว้ก็ได้เบอร์สั้นเจียในยุโรปมันไตรฮุนไซน์เกิดตัวมันอายในประเทศจีนวิลึกเล่นแต่อาใบสายเชียนุหนึ่งครองผู้อาริจีนยุ่มอันนั้นแต่ฮาวตากอตรอหนึ่งบักบองอันนั้นเกินนักเชื่อมจังเป็นยุลปีจีบุรัตหนึ่งเอายุลปีปัญหาถึงอ่อนหนึ่งใครหนึ่งหายได้อีกกำเซย์เนี่ยเจนมาประกาศจุ่มห่อมันเจียปราบอมอุ่นปีจีจิตดำใบเอามือขึ้นถ้าให้ได้บานอีกกำเซย์ตะเงี้ยเตอร์อาใบสายเชียนุมันเมนจิตใส่ขมายืนตามตัวยุลอัจฉริยะเลยให้เข้มหนึ่งมันเจียปังหายดำใบเอาบอมอุ่นน่ะมือขึ้นปีบาดสกามแบบเพียบบ่อาใบสายเชียนุเวียดได้เวียบ่มร้าวยุ่นสำลักจิตขมายมีเวียมันเมนจิตจุนจิตขมายลุชเชยืนมือขึ้นในช่วงชั้นมาป้อนผมบุญโดยการสบายอมนายองกาสามจิตกำลังองกาสามจิตมีกำลังหรือหัวตาดอกใบมือเนี่ยสกามแบบเพียบแต่ยังไวจอลนาต่อสู้ไวกระนั้นปะพิจิจุนได้จีอาเกะมหาสนาพระได้เมเจ้าในตัวฮุนเซนได้จีอาย้อนระบอยุนยุนเลิกตบลาวมาดำใบกุบกรงอมนายฟิ้นเปลี่ยนตึกในขมายสารบสิกในตึกหนึ่งน้องชนะมาป้อนผมบุญโดยการสบายองกาสามจิตบันดาตึกเลยปีบิลเลียนดอลลาร์ดำใบโยมาช่วยประเทศขมายผงรูปผงรูปขมายออยุนดอกกำลังเติบเจงได้โชว์ตะลือจมน้อยได้สำคัญไปจีจิตขมายยังชื่อตะลืออาใบสายเชียนุได้เหมือนบ้านเมื่อเคยวิโอใบกอลแล้วใบกอลได้อาใบสายเชียนุคือจีจนจิตยุนและบันลำทุนจิตใส่ขมายบ้านในถ้าบังกอสกามาเพียบจมรุ่งออยฮุนเซนเฮยนึงอาจักกระพุ่งกระบอกโกนอาใบสายเชียนุเนอะเธอบังการเนอะตะมอนอาบิกุมเฮยยุนเล็กอะไรนึงอะปราเพียบบังรูปบังรูมเฮยมาดังองกาสามจีจิตเจ๋งเฮยโชว์ตะลือตัวสนะเลิกอมนายประกอลออยฮุนเซนไปยังได้ดูเชยยังเมื่อเคยมันเจียบังหายออยจมาเลอะตาอาใบสายเชียนุนึงอะได้เอียกคำเซนเจงมาไวเตียงจมโฮนะไวออยควินกาเกาไรนามุ้ยเนอะปีพรุ่งบ้านมันเจียบังหายออยคืนจมานะเฮยเชื่อมินพอตังจันมันแต้มเตี้ยดำใบมันเจียออยสังคมมือเคืองจ่าอาใบสายเสียนุให้ตั้งกันจ้าไม่ปื้นนั่งไงมันเม้นจิตจุนจิตขมายให้ก็มันเม้นจิตใส่ขมายได้อาไว้ก็ได้คือจิตใส่ยุนเลือกตบลายหมอกลูกเช็คชิมน้ำฝังหางปีไอกระซามวยจำนวนม
ันแทนเตี้ยได้ไม่บันเจ็บบังไฮบุ๋มลื้อไอ้บอมโอนมือดังถ้าอาไม่สายจีนุคือจีจาระกันยุ่นบันล้มทุ่นจีสักไม่ไอ้ไปจีจีไม่ยืงอ่ะมันนอกนี่จับอารมณ์ไอ้นอกนี่ตะกอมโตรอาจุนกบจีหนึ่งลุ้นเช็ดจมน้อยแต่ยังจังบันเจ็บบังไฮเนี่ยพิมหนึ่งไอ้กระซาหนึ่งบันเจ็บบันโตบันโตอ่อมปีไปฮะบีบัตเตอร์อาไม่สายจีนุหนึ่งน้องรีจีนยุ่มหนึ่งไฮได้บันเจ็บบังไฮเอาเกินจ้ะสังกุมจีไม่ยืงตึกได้แต่บัดบังอ้อระยะเปลยังมือฮะตุกสาวเวทนีไปจีจีไม่ยืงยังยืนแต่สำมาตัวลงสับไงบ้านในตาฮกสับผมวยฉน้ำเนื้อขนมกลมลงฮกสับผมวยฉน้ำนั่งวินิสกรรมฮอนไดร์กาสลักปัดบองชีวิตตึกได้ในบ้านกีตุนเตียนอยู่กักกอดตรอปรุงแต่งบนโต้บนเตอร์ไปจีจีดยังมันสลักออกรอบเลียนเนี่ยก็บนดาลมาปีอาไม่สายเจียนุนั่งได้บังกอสกรรมเพียบบังกอนโยบายจุ่มรุ่นประเทศจีดเอาจูบเนื้อเพียบฮอนไดร์อันนั่งให้ได้ซอบมันเจียอ้อยเกินตาโยมแต่งแต่ปัญญ์ปัญหาสังคมจีดอ้อยบ้านปิดประกาศโดยยังยิ่งถ้าโดยปีเอียกำเซงบ้านบังการเนื้อเพียบประโยคมือเคลียถ้าสมได้สมองรู้ไหมแต่จะตัวเจ็ดจุนตุกจระจุนกบจีดได้ผมเพิกผมพลายจีดสมได้สมองรู้ไหมแต่จะตัวเจ็ดจุนตุกจระจุนกบจีดกลายนั่งให้ได้บรรเจาะบางไฮออยเกินตาสกรรมมาเพียบอาใบสายที่นุน้องเรียกจีนยมคือจีกรงปะผู้ยุนมันจีสายขมายดับฟุตปกติโดยเชื่อชมใจแต่บรรเจาะบางไฮผลยุนตลอดสังคมออยมือเกินตาสกรรมมาเพียบแต่สายฟุตปกติกบานสำลักจาวออยเลิกเล่นแต่อาใบสายที่นุคือจีจาระกยุนบรรลำทุนจีสายขมายออยยืนนอกนี้ตะกรบโบจีแต่ยังเมื่อเคยสกรรมมาเพียบแต่ฮอกสับผมวิจารณ์ดิปฏิกมายืนยุนบานกรุบกรองบานถึงสรงนี่ได้บรรเจาะบางไฮออยเกินมาแล้วนะให้ยืนยิงปีปายหามุจิลูกไอ้ท้าแผ่นตีนั่งอ่ะวิจิแผ่นตีดับปิดประกอบตาแผ่นตีลูกไอ้ปลาเนื้อจิแผ่นตีปิดประกอบเจงปีน้ำอ่ะเบอร์เซนจิลูกไอ้โชว์เลือดอมดาหอมนางตาลูกไอ้โยแผ่นตีปิดประกอบมาปลาตาแผ่นตีนั่งอ่ะเหนือขนมขนาดเมียท่านประมาณร้อยป้อนขนมมาร้อยป้อนห้าสิบป้อนหรือกับปีร้อยป้อนตัวเช่นเบอร์เซนจิลูกไอ้จ้องบ่ออสไลมันใบน้องเกตสมอตติส้มเมตาบ่มพลื้อเหนือปีปั้งห้าแผ่นตีได้ลูกไอ้บานโยมาปลาเนื้ออาสวากรมห้องได้โยมาบุญเจี๊ยนั่งอ่ะตาแผ่นตีนั่งเจงปีน้ำอ่ะให้เหนือขนมยังยิ่งปีฉบับแผ่นตีดอรามนาแต่โยดมกอลในเลือดสเพียเอาไปชีพรสเมื่อคืนจ้ะตาแผ่นตีขมายเยื่อปลาในขนมขนาดเมียตะทานประมาณร้อยป้อนห้าสิบป้อนร้อยป้อนหรือปีร้อยป้อนตัวเจี๊ยงเตาเหมือนเจี๊ยบมีขนาดเมียตะทานนั่งบางเปิดก็ได้หาท้าชีขนาดเมียตะทานได้ดมกอลได้ไปชีจิตขมายเยื่อตัวสกอร์ก่อนเบอร์ซึ่งจิตลูกไอเฮียนอมนาอมนางจ้ะแผ่นตีนั่งเจี๊ยบแผ่นตีเปิดก่อนดูเช่ขยมหนึ่งลงจำในสมได้เอาไว้ก็ได้ลูกไอเบอร์จ้องได้จ้ะเฮียนเอาฉบับละหม้อไปเจี๊ยบเอาเอียกันเซย์เมื่อคืนมาให้มันบางยืนยิ่งปีเรื่องสมบัติลูกไอ้เนี่ยยิ่งมือเอียกำเซ็งมันบังยิ่งปีเรื่องสมบัติลูกไอ้ยืนมีพอตามมันยิ่งมือเนี่ยลูกไอ้บังหันพอตามอ่ะแต่ไม่เอาตรงตัวสนักลูกไอ้เนี่ยจีเนี่ยได้ดักน้ำดอกพุทธประกอบหรือก็จีเนี่ยดักน้ำบ่มราวยุนสมบัติใหม่จีอาย้อมระบอยู่นี่ได้ช่วงมันเจี๊ยบปรับลูกไอ้มาว่าเลยจีจงมันจอมเนี่ยเอียกำเซ็งมันบังโยตัวสนักมันยิ่งวิ่งง่ายจีมือลูกไอ้เนี่ยเนี่ยยิ่งจีงกูขมิ้นตีดอันจีงกูขมิ้นตีดดักน้ำเนี่ยโยรับมันไตรดักน้ำอ้อสามสิบชั่งขมิ้นจมน้อยมือหน้าได้บังเจี๊ยบเอาคืนจ้ะสมัติเพียบในการเจ็ดดังลูกไอ้ขมิ้นมันติดหมอกคือขมิ้นมันติดหมอกโกดาวนโยบายดักน้ำประเทศหมดตัวลงสองไงนโยบายลูกไอ้ขมิ้นตะใบเด้อดาวเตอร์สุโพธิ์กัดใส่โบเนี่ยเฮ้ยนึงจำสิเงี้ยเอายวนโยตึกใดขมายนี่โกดาวนโยบายลูกไอ้ดาวตะใบดังจ้ะบาจีจังจีจังมันจบเนี่ยเอี้ยกุมสิงเจี๊ยบริยัญญาคราวบุพเพเฮ้ยก็จีเนี่ยแดงดมนางในจีบุญยลกะฮาวตาออยสังคมจีบออยยลดังจ้ะสกรรมมาเพียบนโยบายในลูกไอ้เพื่อถึงอ้อนนึงอ่ะแต่ลูกไอ้มีบ่มน้องแต่เลยจีบหรือบ่มน้องในกบจีบดูเช่อาไว้ในลูกไอ้จังบ่มเจี๊ยบบังหันจ้ะลูกไอ้จีเนี่ยในสเนฮาจีบแต่เพื่อประกอบโสมเมตตาบ่มลื้อปีปั้งหาปีเรื่องแผ่นตีแต่ลูกไอ้โยอมนาอมนางแผ่นตีเพื่อประกอบนั่งอ่ะแต่เจงปีนามอ่ะอันนี้ส่งไอ้ลูกไอ้บ่มลื้อไกลนั่งไอ้บาดมาเลยให้ดูเช่ลูกไอ้เหมือนใบน้องจีบวัดตะสมบัติบ่าส่งบอมปูนรุ่งจังสตาร์คลิปมันต่อตีดยมนั่งเจี๊ยบบังหันอมปีกากรมเรียมกรมไฮรบบ่อักเกะมหาสนาปได้ไม่เจ้าในตัวหุ่นแสนบ้านกรมเรียมสไตล์หนึ่งตัวในรบบ่อริจินยมเตจิรบบ่อซาเทียนารัฐเฮ้ยนึงปีปัญหาวิบัติแดงท่าอาใบสายสีนุนึงได้จังเป่าคู่จิมิงได้คู่จิมิงบ้านสำลักล้วนดำใบกาปีปฏิได้กาปียุนขังเชิงนึงตาวิมิ้นจิกาปิดโดยกาเบาสายปีมัจจทานเนี่ยนโยบายมวยจุนนุนเฮ้ยก็เชียเนี่ยนโยบายเป่าประสงคุ้มได้กันเชิงตะลืออาใบสายสีนุได้จิตจุนกบจีดได้มอบผมเพื่อผมเพลย์ประวัติศาสตร์ได้เพื่อไอ้ไปจีจีดยืงอ่ะงบมูลตะลืออาใบสายสีนุโดยเฉพาะส่งไอ้บอมปูนยืงอ่ะรวมจำสตาร์คลิปมันโตโดยต่อเติมว่าส่งบอมปูนจ้าโลกแบบนี้ยังจิตติกรอบรอบอันวิชิวขมายไปพบโลกเชียร์วิชิวระบาดโลกแบบนี้นั่งลำใบโลกแบบนี้ได้เชียร์ขมายได้กรุบตีดังวัดเลิศสกาโลกจากกรรมทีปสายบรรทอมเกียรตินี้เจ็บบอดพิพีระบาดโลกไฮวันช้อนปีประเทศบารัง
ในปีการบัดมุกระบอกโลกีซิมประเทศกลาปะปริจจนกัมพูชีนังบ่ออากาศปีละใบกอระบอกยูนฮานอยได้ปราปะปุโลคนซ้ายมองสำหรับขมายคณีไอจ่าสวมอจินสนับโลกไฮมันช้อนอธิบายโดยต่อเติมขยมกะนาขยมบาทแฮมวันช้อนสูมกราบทวายบังกุมเปรียเทรานุเทระสนายหาจิตกรุปเปรอองนังสูมกรุปมองโอนจุนรวมจิตขมายขนงนังกราบประติจิตีสลายรอบอ่านบาทขยมบาทสูมจูนบาทวิเพียมุ้ยโดยต่อเติดอยอาวตมีนโลกจีซิมได้จีประเทียนกะนาปะประจิตจนกัมปจีนังจีประเทียนประสเพียแต่ชมุกรูปนี้อ๋อเราจะเป็นมวยสัปดาห์กันลองตื้อใบโยงตามบรรทายขมายจนขบวนมือรูปนึกนองจูกระนาปะประจีจนกัมพูชีบานบังฮาปอร์มีนดังท่าลูกจีซิมประเทียนกระนาปะประจีจนกัมพูชีแต่ชมวรูปนี้ตรึกบานบรรจุนตึกจีบาโรกนึกนองบรรทีเป็ดมวยนึกประเทศยุนฮานอยปนท้ายบทตามกาวิพีระบอกคลุนขยมบาดตัวคือเมื่อเติมตุ่มนองจีจงบรรจบในชีวิตโลกจีซิมหายขนมการในเย็นนี้คือขยมมันบานประมาทอายุชีวิตระบาดโลกจีซิมนุเตปนใต้ขยมกรอนแต่จงบ่ออากาศสไดปีอุบายกอลนังยุทธศาสตร์ระบาดยุนฮานอยสำหรับขมายกรุบรุกพิบใต้ปนนกปีพรุ่งโลกจีซิมก็ได้โลกฮุนซานก็ได้โลกซอกอันก็ได้คือเหมือนได้เจนตุ่มจีบาโรนึกสระบุญนุเตเป็นคนลองเมาการปีชนามปีปอนดับบุญลูกคนสายตระบานดักตามอุทมเพียกจักตุพิบารุกในสังกปูกาโนเมียนบองโอนขมายคละบานพญาปาลธาลูกคนสายบานสลับบานตะหายแต่จมปูคลุนขยมตัวลิ้งบานฉลายตอบได้ธาลูกคนสายชื่อเปิดเมนแต่เหมือนตัวสลับนุเตแต่จมปูลูกจีซิมวิ้งก็กอดทลอบบานเจงตึกจีบาโรคในสังกปูหรือประเทศไทยจังได้การปิชนามปีปอนปรำลูกจีซิมบานกิดคล้วนตึกจีบาโรคในประเทศไทยกาโนดอยซาลูกจีซิมเหมือนบานตัวสควอลสันทิสัญญาบอมเป่งบันไทยมรวิ่งกรงฮานอยนังคล้วนลูกจีซิมตัวหนุ่มเต้นในกาโนปีพรุ่งเวียปิดจีเรนังทวีอ้อยปักปอลดอกพอลไปยาวจีดขมายถึงมูลขยมโซมรำลึกพองได้ท่าในค่ายอุสพีชนามุ่ยปอนประมวลโดยแปดสบใบในค่ายเซียมเรียบอุดรมีนจีปัญหาเรื่องกองตบยูนฮานอยบานบักยุทธนิกาเบาสำอางกองตบขมายกลุ่มมินิสลอตซ้อในตามจุดดับบอสได้สระยาลมาดองตายแต่จับขมิ้นโปรจุ่มตุ้งจุ่มตุ้งได้ควีโกกระบใบในตามหมดเปรย์หรือกระบายคางพุ่มได้ในได้สระยาลคือปัจจิตรบาลกองตบยูนฮานอยนั้นจับจองบ่อดักเลือล้านที่เห็นยูนฮานอยยกตัวดักกุ๊กในแคดเซียมเรียบของดอมินจีจำในบัวรอวิ้งเผยนอมคณีรถโจลเปรย์ออรีไอสตรีขมายวิ้งเมียนคลารถปูนคลากระตรบาลตบยูนฮานอยจับรำลบกับเมียนปนตายเป็นนุ๊กเมียนกองตบขมายเฮงสมเริ่มมาเนี่ยหรือกับปีเนี่ยปนดังเต้ได้ตบยูนฮานอยบานนอมยกตัวจีมวยดำใบเบาปลายพิษายูนขมายกองตัวขมายกาบานเคยประกาศแบบนี้คือเมียนกาชื่อจับอย่างคลั่งแต่เหมือนเมียนสมัติเพียบอาจจุยปวดขมายบานปีพรุ่งเมียนคณีติดปิดขยมส้มเวลหมอกในเย่ในปีปัญหาขมิงปรกจมตุงจมตุงได้เติร์กบานบรรจุนตะดะปุ่นตะเนียเกียในขัดสิมรีบดอมเมียนเจมาดองวิ่งเมียนเมย์ปรับจมตรงคลาสตรึกมาตอบยูนฮานอยวีพื้นตรุนกรรมสู่จมไหลระหดดอกเมย์นุชื่อจับปีก็บานฉลายประเด็จดาดอยมันเมียนกาปิดปลวกคล้วนมันแมนจิกรมขมายกุมนิสลดซอนุตีประสันบาจิกรมขมายกุมนิสลดซอเปิดแมนเวงนุคือจับมันเงียบบานสรุปโดยจับมอนจับเตียงจังตีเมย์ดังนอมยูนฮานอยทลอบบานปรับขยมทากองตัวเวียดนามยูนฮานนอยนั้นได้เผยคลาดเชียงเกบอมพอดนุคือกองตัวขมายกระห้องปอดนั้นได้สอบคลั่งเชียงเกนุได้คือปอดในไอได้ประช่างจมูกตัวเวียดนามคือเหมือนเพื่อตามบัญชีเวียดนามฮานอย
ไอ้เลยนี่ขยมสมเวลมอกในยีปีเรื่องเมงเพราะจุ่มตรงมันเนี้ยได้ตระบานตอบยูนฮานอยทวีตรณกรรมวิ่งมาดองระหดบานฉลายทาคล้วนเปียสะมวยระหดดอฉลายทาคล้วนเปียสะปรำตันดับนั่งจีบันได้ระบบปอลปอลติดพองจำเลยนี่คือมอกปีกาตรอมนังกาชื่อจับเลงบานพองนังกาสำลดกลมเรียมสู่จำเลยพองดอลเปิดเมนโปรจมตุงรุกนกบ้านชลายดอลตรองจมน้อยเปียสะปรามทันดับเติบกองตบยูนฮานอยบัญชีเอาชกเบี้ยต่อติดเหตุการณ์ในห้อยได้ลงจีซิมประเทศคณะปะประจีจนกรรมประจีแต่ชมุกบ้านลางอุทอมเพกจะปีพนมเป็งตึกบากเกิดประจุมุ้ยนึกหายเสียมรีบอดอมินจีนึกนองร้องเพียบยุนเวียนอากาดอมินกามาพิบาลโยเทียขมายเฮงสมรินนังกามาพิบาลสถาบันเพียงเพียงทิศโจรวมพองเป็นนกลูกจีซิมบานเลือกลางตรองจมน้อยเมงปรกเบียโกกระใบเปียสะปรำตันดับตาได้เมียนได้เตะเลือกปีพบโลกนี่ตากองตัวขมายกระหอมปอลปอดได้เมียนสะเปียได้เตะลูกจีซิมบานเลือกบรรตอติดหาสมเอากองตัวขมายยืงกู้ปิจารณาพองบาทเพื่อตายระเบียบนี้ขมายเปิดจิตสลับเอาหายปีปลุกขมายยืงเนื้อเศร้าติดพองลูกจีซิมบานเลือกมันต่อติดถาขมายยืงตรึกดังกุนกองตัวเวียดนามได้บานช่วยขมายยืงเนื้อไงปรำปีมักระมวยปอนปรำบุญร้อยเจ็ดสิบปรำบุญนิจิกุนบ่มนัดดอกทมเทงระบบกองตัวเวียดนามปนท้ายขมายยืงวิ่งก่อมีนกุนเลือกเวียดนามวิ่งได้ปีพรุ่งกองตัวเวียดนามมันดักมีปิดไตรสัจสรืออังกอร์พบพอลทอมจิตโดยเจียเปรเชอร์อย่างจานสันทึกสันทวบโดยฉะนั้นเมียนกลโดยขณีกลเตยกลเมาจำนวนตรงนี้คือลูกเจียซิมจองนิเยธาขมายยื่นเหมือนบ้านจำเปียกลกองตัวเวียดนามนุตีเป็นโนฮายได้จำเนียงกาจูนฮานอยบ้านสำลังมุกลูกเจียซิมนังบ้านกอดตราจำนำตุกชมวลกจีซิมขนงบัญชีขมาหรือบอปุเกตั้งใต้ปีเปลุเมากรอยปีเกิดประชุมในขนงโรงเพียบยนต์บิมีนอากาโนเมาหยบนุลกจีซิมบานสนะในขนงสันทากีทมมุ้ยเมียนชมวลทากรองโอเทลได้ในตัวมุกปีเรียดดำหนะสำดักในรถดำเสียหนุประมาณเมางรมลงอาตรีตเมียนกองตบยูนฮานอยองกระเพียบเลขปรำปีปรำปีโซนปรำได้บานดักปงเรียตบระบกล้วนจององรังเดชในช่วงคางเล็กในสันทากีนุบานกุบกรอบใบใดมวยกรอบเละในจอมปีมุกสันทากีได้ลกจีซิมบานสนะเนื้อปนแต่เหมือนเมียนบรรดาลอยสลับมนุษย์สัตว์อวัยตีปนมาทั้งไงกรอยเมาจำเนียงกายูนฮานอยบานิเจธาสุ่มใบแต่ในขนมขายกรงกมีนตบขมายกระหอมปลดปดบังกรอบได้ดอยมีนกรอบใบตุพองบนตัวเมายูนฮานอยบานเจงบัญชีอ้อยกรมมัดช้ำสิเปียซีวิลจบปีพนมเป็งรวมสหกาจิมวยกองโยเทียปิเซเฮงจำเริ้นบากยุตินีกาจับกามาปิบาขมายได้ทุกการในขนมจูกระนาปะปจิจุนกรรมปจิจิจารเนี่ยตามมันตีกระซ่วงเนี่ยนี้ในขนมขายเสียมรีบกระดอมินจีเมียนคละตะบานกองตบยูนฮานอยบังสำลับรุ่ยหายฉลายท้าทุกอัตคิดคลุนไอเมียนคละตบยูนฮานอยทุกเตโรนกรรมระหดบัดมองชีวิตก่อนเมียนโดยจีโลกเชิมบันธาโลกกองสารันโลกซาลซีนาจิดามตรงเวนี้ยูนฮานอยหาถ่ายยุทธศาสตร์เมกาดัมสโลบ้าเหมือนเมียนประตกาคือเตยบังการประตกาอ่อยเมียนรู้จาวจับดักกุกหรือบังสำลับเจดามนังจิกาประเมียนดอลลุกจีซิมหรือดอลกองตบขมายเฮงสมรณะได้จองหรือบำระโดยจิกาในเลือสเปียนกอปิดกาปิดไงตีมาเพย์ปีเวจิกาปีปอนดอบคือจิตประตกามุ้ยในยูนฮานอยบานบังการถึงออกนังโดยจีกับนายแผนกากอปรามเจดามปุยูนฮานอยคือเปรียบบานโดยจีจุง
คือมันได้พลิกสัตว์กบเตะกบเตะได้พลิกจงนุกเฮ็ดนี้ปุ่นตัวยวนหาน้อยคือบังการปฏิกาบดองบดองคือมีนผ่านกาเรียบจอมฉบับล้วนดาวมือติดตามเปรียบเอากาได้หอยเอาแต่จมปูรุกยมตัวมันบานเกิดท่าโลกจีซิมกอดพลิกล้วนโดยจีสัตว์กบนุเตะปนใต้ดาวดำหนักกานี้เฮ็ดนี้ยวนหาน้อยจังดักหรือบรรจุลูกจีซิมตืบจีบาลในฮานอยใดนุก็สร้างแต่ลือกบาลปุ่กเกจังออกตัวใบลูกจีซิมจองหรือมันจองตือกระดอยปีปลุลูกจีซิมเมียนไว้เชียงแปดสิบชั่งพลายเถื่อยดาก็มันรู้ประปนกบาลสลับเจ้ากอดจีจานชั่งหายได้ลูกจีซิมมันเมียนจองบาลเอาไว้เซนเตียนุเตโดยจีตรอบสมบัติบนสะหรืออมนายไอ้นกติดลายแต่ก่อนก็เถื่อไว้ปมการหนุดได้มายางเวงเตี้ยได้เชิงบอกก่อนก็เติร์กบานเกี่ยกับได้เจ้าอ่อจิจารันโดยจีอดอมสนัยมวยจำนวนกาปิชนามปีปอนดอกมวยเมียนอดอมสนัยเชิญจันทอนดาวเจ้าท่าเมียนและอาวุธเขาจะบับจ้องบากองตอบยวนและอาวุธกอบอาวุธตามปรีขนมตึกใดขมายหนุ่ยโดยจิกาจับลูกใส่กุนเทียบเรย์ท่าทเวดิคัดเขาจะบับคลายบันลอมจับอดดอมสนัยพกายใบมึกดาราจิดามดาวเจ้าท่าเตะโตงนังอำเภอปุกระลุยนังมีอดดอมสนัยจิจารติดเปลจับอดดอมสนัยขมายมาดองมาดองคือสดสังแต่ทางกรมระบอบลูกจีซิมตายตังอ่อนนังนึกมีนมาคางติดคือกรมอัตตะขมายเนี่ยต่อสู้ในเจดานโดยเจดอมสนัยลายเวรเจดามยุทธศาสตร์แบบนี้ยูนฮานอยหาท่ากันดับได้ได้โดยใช้ได้ขมายปีกรมมวยเอาจับกรมมวยเซนติดนี่จะยุทธศาสตร์บ่มใบบ่มบะปฏิคโนระบอกขมายแต่ประสันบาลุกจีซิมเมียนเวสนาปัจจัยตะลับโจกรรมปัจจัยเวงเมนุก็กวาดเนื้อเหมือนบานยูนุดายปีโปรดอลเปย์ยูนฮานอยตร์พลาปโดมนุกนังตัวนิตีเนื้อขนมจัวกันนะปะโปรจีจนกรรมปจีบันต่อเวนติดเปย์นุฮาร์ได้ขมายยืงนอมเขียนในเยธาโลกจีซิมกวาดจ่าละมอมนังสลับหายไอโลกฮุนไซน์วิ้งยูนฮานอยตร์พลาปโดเนื้อขนมเปย์ขังมุกเนื้อขนมรุกเพียบนามวยทำไมเซนติดโดยเขียนได้เป็นประตูหลุดฮุนไซน์ไปนู้คือเหมือนแมนหมกดำในอย่างไรบ่หลุดฮุนไซน์ทะเลหมอกเลือดโลกซ้ำแรงสีหรือโลกกำสกานุเตประหารจิตดะฮุนเลียนจำนวนมาดองวิ่งปีพรัวฮุนเลียนท้องจีเจียงฮุนไซน์เป็นน้องหายได้ขมายยืนสอบหลุดฮุนไซน์ก็นอมขณีสายเตียธาซ้ำหนึ่งสลับเฮยสำหรับเด็กโจโปรตัวอักเราะสำหรับเรียกมาคลุนไอขย่มมันจองในเย่ปีเรื่องซ้ำหรือมันซ้ำไอโนเตคือกรอนแต่จองบันเจ็บบังฮานปียุทธศาสคลาคลาระบายุนฮานอยสำหรับขมายกรุบรุบเพียบตายปปนหนึ่งตัวขมายโนสดับกราวมันเจียคลุนยุนฮานอยกระดอยเปิลแดดโดลกฮุนไซน์เติร์กดามนุษย์ทำไมเปิลนุฮายกู้เจรุเพียบมวยบังฮายปิภพโลกอ่อยเคิร์นธาเมียนกาพลัดโดมนุษย์หรือตัวนิตีสอบติดตามและที่ปจีตปไตยแมนฮายเอาไว้ได้ปจีประวัติขมายจองบ้านจองโดนุไอเลิศบานฮายโดฮายยกไอตีดบนโต๊ะมกตีดก็เมียนกาพลัดโดสมาสเพียบโกโจบอตีดเอาไว้ได้ขมายจองบ้านโนติดปนใต้เป็นนาปโดโกโจบอไอไอกระยิ่งหายนุคือเป็นนุหายได้ยวนฮานอยเตียงสีวิลเตียงโยเทียบังกอบมีนจำนวนหกสับเพียรอยเลือกประชีพประวัติขมายมาจากปฏิรู้นอมคณิตบอชนาวเป็นนุยวนฮานอยนั่งประกาศไอขมายตืออองกุยรบสันลักชนาวคลุนไอติดเป็นนุคือจับได้เมียนกัมพูชีแต่ชั่วโมงโดยเชียประเทศลาว
ดยจีนบอลครีเมในขนมประเทศอุยแกรนจังให้ในวัปปะทอจอจาซันตานีสเอโนลมมบัญชบเตอร์ชบจังเบายุนฮานอยต่อติดเตอร์ปีพรุ่งเวียเหมือนแมนจีปัญหาหรือเวียงขมายหนึ่งขมายจีดซากลุนไอหนุตีประสันบาเรื่องขมายหนึ่งขมายเวงโนเวียจอบยุนนาเตอร์ไฮปีพรุ่งขมายมาคางเตี้ยเมียนยุนฮานอยเนยปีเลือกบาลบาทาขยมไฮมันชอนบานในเย่เนยเลือพนมบาสันได้เหมือนง่ายประมาณปีตีกรงพนมเป็นโนเตกาปีตัวสวัสดิ์ชนามแปดสับขยมบ้านในเย่ปราบปจีปรวัตธาย้อนเหมือนเมียนก้นเลิกไม้ยืนเต้นในกาโนเจ้าเบอร์ธาเหมือนเชื่อขยมก็ให้เจ้าเจ้าเบอร์ลูกฮุนไซน์บานปราบได้ธาเมียนยูนฮานอยเนยปีเลิกบากวาดหนุ่ยโดยฉะนั้นละมอมดอลเปิลประตูหายปีประเจียงสามสับประมวยชนามนี่ขมายบานสลับกรุบรุบเพียบประเทศโรเลยสเตอร์ไตรลดสมใบแต่ประปุตตะองกับบานสำแดงได้ท่าพระเจ้าตรือเจ้าลสร้างซ่องพระเจ้าทำไมหลังวิ่งจบขมายยืงได้เจียปุตศาสนึกเนี่ยการประปุตศาสนาให้มาได้ก็มันดาตามกันลงประปุตอาวัตเปรียจิมจัตเตอร์โดยจิกาจับสับเปรซองเวียดดำเลเรียงกายเปรซองบังสำหรับเปรซองได้บานกับปงกุ้งเตสนาจิตดำบังสำหรับปาตะกอขมายได้ตัวเตะเนื้อเลือพลอยเวงเสร็งกาปิดง่ายตีใบมะกราชนำปีปอนดอกบุญกันลองตื่นในหายเจ้าทมลอัศสนาโลกเสนาประมุกลนนลทรวบบานมินประสาทาปุยุนยึกงยุนขางจึงเจ้าทมลอัศสนาไอ้เหลือขมายเคยเมนโกนขมายตรึกเพื่อจ่าเจ้าสร้างซองเพื่อทำไมวิ่งตึกขมายบานศกขนมการในเย็นนี้คือกรอนแต่จองปรับถาขมายนาได้บานจังอบายกอลถนัดเลือยูนฮานอยโสมพเนจรลึกคลุนลางขมายตรึกปลุกได้คืนประโมทดมกำลังแต่มวยตึกขมายรุมดอกคลุนด้วยพอดปิจุโมลนาเตียงออกคืนโดยจีกองตัวขมายเนื้อกาปีปรุมดานเปรวิฮีเมียนคลาหรือบูเมียนสนามแต่ตีบมพอดไอ้เหลือเติร์บานกรมหุ่นยูนฮานอยพลอนยกเตียสมบัยหรือบอกปู่กอดโดยคอมกาปีคางเล็กพลิกสถานกาคางกาหายดูชนะโจกองตัวขมายเนื้อตึกคางเล็กใบกันนงจงกำเพลิงเพื่อดำนายูนฮานอยบานโจสลายแต่จัดบานบังคับบังโกลปรุมแดนตามแต่จัดจังปีพรุ่งยุนฮานอยบานจับตุกกัมพูชีจีอาณาเขตหรือบอกเกอออตหายหายนี่โจกองตบขมายเดินเนื้อตึกขังเล็กเตยประมูลปมกำลังถือดำนาชุบตึกตึกขังการดำใบรุมดอกสังกรูนังกาปีพระเจ้าสมบัยกรมกรุซาหรือบอกโลกกาปีบังโกลรบองปรุมดานขางกาวิ่งกาปีปาตะกอเปรซองขมายวิ่งชกจังกอยูนฮานอยติดตื่นตัวใบขมายนาเดินเดินกล่าวเหมือนเชียยูนฮานอยนุก็ยูนฮานอยเหมือนตกโลกได้กรอนแต่รวงจำเปเวลีหมอกดอลหอยเอาแต่ปนกขมายชกปราวัปทอซอมตันีจอจาต่อติดตื่นปีพรุ่งมันแมนจีปัญหาระเวียงขมายในขมายจีดซาระบอกครูนไอหนุตีขยมบาทสมปนอลจีมัตเตยุบอลดอโต้ดูฉดางเมียนปรามจำนวนสำคัญสำคัญจำนวนตีมวยขมายตรึกบำรักนงลมฮอเสรีเพียบทอมจีดเลือบิภพโลกได้บานใจยังจะบ้านเนื้อไงตีดอบไข่ธนูชนามุดปอนประมวลรอยสายสะพรำใบบะตุกนามมนุยึงดาวจวนซับจนเลนหรือสระเมาสังอาก่อเวียมันเนื้อเงียมรงจำสลับหนุดได้จำนวนตีปีขมายตรึกบำรักขนงกระเตะสัญญาบัตรเพียบริเวียงสาคมอันระจีดกัมพูชีรอบเลียนชนำคือทั้งไงมาเผยใบตัวลามวยปอนประมูลรายการสมุยนึกตีกรงปารีจำนวนตีใบขมายตรึกบำระขนงเปลแต่มวยโปรมเครียบกรุบบรรดาขาดกรงจำนวนตีบุญขมายตรึกบำระดอยสำอางเลือกกัมพูชีชีสมาชิกในตัวลากาปรมตอนอันระจีด ICCจำนวนที่ปรัม
ขมายยืงคือมีนบัปทอประไปในตั้งใต้ปีโบราณกาลเมาคือไทยแต่สากาปีบากาปีคือตอบต่อสมใบแต่ประปุตตะองกอลกบานสมได้มหัตฤทธิ์ระบอบประองพจันมีสตรีดอยกาตอบต่อเวงได้ประสันบัดโดนตาขมายยืงประการชอบในวัปทอซัมตเนียจอจาจิมวยสตรีเชียนเปลี่ยนนุกมาเลตึกใดเกดโดนตามันบานบรรซอตุกดอลโกนใจจำนวนกล่าวขนงสัตวัตตีมาเพยมวยนี่สำหรับปู่ยืงได้จีโกนขมายรอดคณีบานสกอลนุตีวัปทอในกาจอจาซัมตเนียจีมวยสตรีเชียนเปลี่ยนคือมันแมนจีกาปงเรื่องฤทธิปเชียตปไตยนุตีคือจีกาปดอลออกกะเอาสตรีดอยอัดดังคลุนประเทศบารังไงตีสามสับไข่มะกราชน้ำปีปอนดับปรำสมอประกุลสมอกุลสมจมรีบลี
ียดสลับเมียนเลย